기침이 멈추지 않아 걱정이시라고요? 감기나 독감, 알레르기, 천식, 역류성 식도염 등 다양한 원인이 있을 수 있습니다. 2, 3주 이상 기침이 지속된다면 병원을 방문하여 정확한 진단을 받는 것이 중요합니다. 기침을 멈추기 위해 할 수 있는 몇 가지 방법이 있습니다. 충분한 수분 섭취는 가래를 묽게 하고 기침을 완화하는 데 도움이 됩니다. 가습기를 사용하여 실내 습도를 적절하게 유지하는 것도 좋습니다. 또한 자극적인 음식이나 담배 연기는 피하고 기침을 유발할 수 있는 먼지나 알레르기 유발 물질을 제거하는 것이 좋습니다. 하지만 이러한 방법에도 기침이 멈추지 않는다면 반드시 전문가의 도움을 받으세요. 정확한 원인을 파악하고 적절한 치료를 받는 것이 중요합니다.